기침, 목 건조, 하루 한 잔이면 끝. 밤바치 돌배 발효액. 하루 한 잔 가족의 목 건강을 달콤하게 지켜주는 밤바치 돌배 발효액입니다. 강원도 홍천 해발 720m에서 유기농으로 키운 토종 돌배만을 담았습니다. 한 병에 무려 돌배가 28개가 들어있습니다. 그리고 국내 유일 햇섭 인증을 받은 돌배 발효액 생산 농장. 기침 진정, 소화 촉진, 피부 미백, 혈압 조절까지 돌배의 효능을 가득 담았습니다. 그리고 대장염 예방 및 치료에도 효능이 있다고 합니다. 에이드로 시원하게 따뜻한 차로 건강하게 매일 즐길 수 있는 밤바치 돌배 발효액. 가족들 건강을 지키는 습관 함께 하세요.